또박또박 말씀해주세요. 그렇지, 입니다. 뭐 또박또박. 이라고요. 저희 회사는 납품업체에서 전화를 바로바로 받았고 확인하고 물량을 넘겨야 하는데 상대방이 말을 제대로 안 하고 흘리면서 자꾸 장난치는 것 같았어요. 처음에는 입이 아프시다던가 장애가 있는 건가 생각했는데 자꾸 이름만 자꾸 흘려서 말하는 거니까 장난치는 것 같아서 아니 바빠요. 장난전 하지 마세요. 끊었어요. 근데 또 전화 왔어요. 네, 땡땡기업입니다. 안녕하세요. 그렇지, 입니다. 라고요. 아 장난질 하지 말라고. 저 바빠 죽겠는데 바빠 죽겠는데 짜증나게. 그 후로도 뒷동명도 같은 번호로 전화 걸렸지만 바로 끊고 무시했어요. 그러던 잠시 후 사무실로 팩스가 왔어요. 팩스를 보고 얼굴이 빨개졌습니다. 거기엔 이렇게 써 있었어요. 발주를 내려고 주문서를 넣었습니다. 아니, 주문사항은 안 해봤고요. 확인하시고 납품 부탁드립니다. 그럼 거래처 오응호 대리.